รถเมล์รถหมา สวัสดีค่ะ สวัสดีทุกคนนะคะ แม่หมอน สวัสดีผู้ช่วย จ้า สุวรรณา ศิลาศรีคน กำลังกินข้าวค่ะพี่น้อง กินข้าวนำกันเด้อ รถเมล์รถหมา อันนี้คือหน้าสดคือหน้าอีหลีอีหลอน โอ้ย สดเหรอเนาะ หน้าสดๆ นี่ติ ใส่บ่ มากินนำกัน นั่งนั่งนั่ง หน้าสดแบบ หน้าคนหรือหน้าหยังนี่ ปลาตลาดก็บ่สดปานนี้ บ่ เดี๋ยวไหวนั่งนะ โอ้ อาหารการกินมีหยังเนี่ย มีไก่ทอดค่ะ โอ้ ก้อยกุ้ง ไก่ทอด ก้อย แกงหน่อไม้ยายหมอน แกงในหม้อ ตำบักหุ่ง แซ่บ กองทัพต้องเดินด้วยท้องค่ะ ค่ะ ว่าแต่กินข้าวง่ายค่ะพี่น้อง มื้อนี้กะแขกเกือกำลังทยอยมาบ่ทันหลายปานใดค่ะพี่น้อง ก็เบิ่งกันไปเรื่อยๆ เนาะค่ะเนาะ แม่สุภาพก็บ่ทันได้มีเวลาสิไลฟ์อยู่ มันเมื่อย หลายๆ คนกำลังกางเต็นท์กางหยังเตรียมตัวเนาะค่ะเนาะ ดูค่ะ ไข่นัวนัว แต่ว่าเขาเอาหนีบขังบ่นี่ เขาบ่เอาผ้ามาขังหม่องนี่ บางอายจักหน่อยติ สุวรรณา เขาบ่เอาผ้ามาขังบังอายจักหน่อยติวะ ผ้าเขียวๆ ไหม บังตรงนี้ นี่เลย เออ เอามาขังจักอัน เออ เพราะบังอายไหม อันละ เอามาบังอายไหม พี่น้อง อันนี้คุณป้าหน่อยกำลังสับบักหุ่ง สวัสดีค่ะ ค่ะ หลายๆ อย่าง อันนี้อันน้องสะใภ้แม่นาง สวัสดีค่ะ ค่ะ เฮ็ดกับข้าวเมนูอีหยังล่ะคะ มีลาบหมูก้อนกับขั่วหมู จ้า เอามีเฮาก็เฮ็ดให้พี่ให้น้อง พี่น้องบ่ทันมาหลาย เฮาก็เฮ็ดไปเรื่อยๆ อีหล่ะ จ้า บ่เป็นหยังเนาะ จ้า เอาตามนี้ เฮ็ดไป อะไรเป็นตาได้อยู่ได้กิน ค่ะ เอาตามนี้ล่ะ การอยู่การกิน อุ้ย มีกุ้งฮอดกุ้งเต้นตัวนี้พี่น้องค่ะ กุ้งเต้นพะนะ เขาเจ้ามาขายกับตำบักหุ่ง ฝ่ายบักพริก เออ เอาบักพริกมาอันเด็ดกวน บักพริกแห้งก็มีเลย ค่ะ อันนี้ อบต. เลียนนะ ก่อ อีหยังก่อ ชื่อว่าหยังก่อ วราลักษณ์ ไล่นอกค่ะ วราลักษณ์ ไล่นอกนะ อบต. ฝ่ายหมู่ 14 นี่แหละจ้ะ เป็นลูกเป็นเต้าซอยกันไปเนาะ เอา มีบักพริก บักพริกหยังก่อ บักพริกแห้ง เดี๋ยวจักเอามาปิดขวดไว้เด้อ เฮาสิเฮาได้ใส่ได้หยัง หลายๆ อย่างค่ะพี่น้อง เอา ซอยกันเฮ็ดนี่ล่ะ ไทบ้านเฮาดีอยู่ดอก หมู่ 14 ก็ดี หมู่อื่นก็ดี เขาเจ้าก็เป็นคือว่าเป็นการเป็นงาน เขาเจ้าก็มาซอยกันดีๆ ค่ะพี่น้อง แม่สุภาพบ่ได้ไลฟ์จักเทื่อ แต่นี่มานี่บ่ทันมีเวลา หัวแต่มาเฮ็ดคลิปค่ะ เอา เฮ็ดไปเรื่อยๆ มีหยังก็เฮ็ดซอยกันเด้อ สู้กันอยู่ สู้กันกิน ซอยกันเฮ็ด ซอยกันทำไป เข้าบ่อันนี้ปานใด เข้าทรายบ่ปานใด มันแข็ง เอา ไปเรื่อยๆ ซะก่อน จัดไป จัดไป ฝ่ายเดินทางพุ่นเขาเจ้าไถหัวแต่แล้วค่ะพี่น้อง ไว้ถ่าเวลารถมาจอดเด้อ ทางริมบึง ริมบึง เขาเจ้ามาไถแล้ว ไว้ถ่ารถจอด นุ่มโจประชาสัมพันธ์เรื่องรถห้องน้ำไปเนาะ เนาะ อันนี้ซื้อให้ย่าจักชุดเด้อ นั่นล่ะ ไปซื้อเสื้อผ้าจักชุดเนี่ย อันผ้าถุงสำเร็จยาวแม่จ้า ซื้อให้คุณย่าแหน่ แม่บ้านสั่งบ่ให้ไปไส ไปโลด แม่บ้านสิไปไสก็บ่ได้ แม่บ้านเรียกบ่ต้องไปไส อันสิเอามาใส่กับชุดนี้ ฟังความพยาบาลสิฟังดูพยาบาล พยาบาลสั่งบ่ให้ไปไสบ้าน เอาคันบ่ไปสิได้หยัง เฮาก็ต้องไป ยามไปก็ไป ยามอยู่ก็อยู่นำกันนี่ล่ะ บ่เป็นหยังดอก บ่ เราต้องไปซื้อของ ต้องมีคนไปซื้อของ ผู้เดิน ผู้เดิน แม่น เดินไปแล้วก็ไปแล้วก็มา แม่น ก็ซอยกันนั่นล่ะ เพราะว่าบ่ทัน สามัคคีคือพลัง มันต้องร่วมด้วยช่วยกันทุกสิ่งทุกอย่าง มันจังสิเป็นงานไปได้ ถ้าแม่นอยู่บ้านนี่แม่ก็สิไปตลาด ค่ะ ก็คือคนหนึ่งอยู่ คนหนึ่งไป คนหนึ่งเรียนอันนั้น คนหนึ่งเอาอันนี้ มันจั่งสิเป็นงาน มันจั่งสิจบ ค่ะ ลูกเต้าก็ซอยกันไป บ่ได้ดูมันก็แล่น ผ้าถุงสำเร็จ เอาอะไรบ้างคะ L 30 เดี๋ยวจะไปจดให้ จะเอาอะไรบ้าง จะไปให้ L 30 ผ้าถุงสำเร็จสีดำ แล้วก็เสื้อขาว เอามาประมาณสักสองตัว ค่ะ ผ้าถุงสำเร็จสองตัว แต่ว่าเสื้อตัวนี้มีอยู่ เสื้ออันนี้มีอยู่หลายตัว แต่ว่าเอาเสื้อที่แบบว่า มันไม่มาเลือกเองเหรอ ไม่ เอาเสื้อที่ว่าดูดี บ่ยาวเบิดก็ได้ เอาแบบดูดีอ่ะ ค่ะ ที่มันรับรูปเข้ารูป อ๋อค่ะ ที่จะเอาเป็นชุด ไปดูให้ ไปดู ชุดแต่ว่ามันชุดเขิน บ่เป็นตาเอาเด้ เดี๋ยวจะรีบวิ่งไป ต้องเอาชุดที่มันดูดีอ่ะ ค่ะ ไซส์ L ย่าก็ต้องไซส์ L กันเองเด้อ กันเองเด้อ M มันสิบ่ฟิตโพดติหนู L น้อยอยู่ แต่ว่ามันดากใหญ่ L น้อยอยู่ มันดากใหญ่ นัว ถูกใจแฮง นัวแฮง ลำพันหลงเหลงมัก มักคัก เออ เอาเพิ่นเฮ็ดให้กิน อันนั้นก็ดีเบิดล่ะลูก กินพออิ่ม มันแซ่บ กินพออยู่ได้ พอเพิ่นได้ใช้ พอนายได้ใช้ เบิ่ง กินพออิ่ม แกงหน่อไม้แม่ยายหมอน เอารถเมล์รถหมากินแล้วฟ้าวไปอาบน้ำ แต่งหน้าแต่งตาให้มันดูดีจักหน่อย เปลี่ยนเสื้อผ้า เราก็มารับแขกรับคนซอยย่านำ เฮ็ดซอยกันไป เรื่องอาจารย์ค่ายคนมันตรงเลย เอาอันไอ้ใดนั่น หยุด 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 แบกถุงเข้าไปไว้ข้างครัวให้แน่นั่น เอาวางเทิงปูน ตำบักหุ่งนำนะจ๊ะ เอาวางเทิงกระเบื้องเทิงปูนนั่นเด้อ หม่องใดมันบ่ถืก เป็นตาบ่ถืกน้ำ เอาไปตั้งไว้ข้างแม่ล่ะ หม่องเตาแก๊สวางหั่นน่ะ ตั้งเรียงกันไว้หั่น เออ โจมไปตั้งไว้มันจั่งบ่อัง ไปกับผ่าแล้วไฟแล้วมาซอยกันนี่กัน บ่ สวัสดีจ้า ทีมงานใดคะนี่ ไฟประดับค่ะแม่ ไฟประดับมาจากไสค่ะ สารคามค่ะ สารคาม ไฟประดับพ่อสงกรานต์ อันของพ่อสงกรานต์น่ะไปนำเพิ่นตลอดเลยแม่ โอ้ค่ะ ติดต่อนำตลอด มื้อนี้มีความยินดี มาซอยงานคุณพ่อสงกรานต์แม่นบ่ค่ะ แม่สุภาพ โอ้ ก็ขอบคุณลูกเต้า ขอบคุณหลายๆ เด้อค่ะเด้อ ค่ะ เอากินข้าวกินน้ำซะก่อน กินแล้วเฮาก็จั่งไป ตำบักหุ่งมาเด้อ ตำบักหุ่งปลาแดกแซ่บปากแดงมา กินกับกุ้งเต้น จ้า โอ้ย ก็บ่คิดว่าลาวสิจั่งซี้ดอกเนาะ โอ้ย หนูก็เห็นกัน แม่เอ้ย ล่าสุดแมวลานั่น นี่ล่ะ เพิ่นว่าอันใดมันก็บ่แน่นอนจักอย่างดอก คนเฮาเนาะ ค่ะ เออ เออ เอาถือว่า พ่อไปอยู่ก็ยังเป็นลูกเป็นหลานที่เก่าเหรอครับ ค่ะ ก็เป็นลูกเป็นหลานคือเก่านั่นล่ะ เออ โทรหาคือเก่า ซอยได้คือเก่า พ่อลาวบ่อยู่กะ ค่ะ หนุ่มโจ ครอบครัวแม่สุภาพก็อยู่คือเก่านั่นล่ะ เฮากะผู้อยู่กะสู้ไป เออ ลาวไปสำบายแล้วล่ะ ลาวบ่ได้ลำบาก โอ้ย ลาวบ่ได้มาดิ้นรนอีกแล้ว ลาวไปสำบายแล้ว ลาวซอยคนหลาย ลาวก็สิเปลือกเป็นทั้งเครื่องแล้ว ลาวซอยคนหลาย ค่ะ ค่ะ เอาถือว่าอยู่ดีมีแฮง จ้ะ เอาให้กินข้าวอิ่มหนำสำราญแล้วก็จั่งจัดการเด้อลูกเด้อ ค่ะ ชื่อว่าหยังก่อ จุ๋มค่ะ จุ๋มนั่นเด้ ที่ไร่ค่ะ ผู้นั้น อันนี้พัดค่ะ ค่ะ ลูกหลาน ผู้นั้นเป็นผู้นั้น ค่ะ เป็นจั่งใดกะเอาซอยๆ กันเด้อลูกเด้อ ค่ะ เอา ค่ะแม่ค่ะ ดีใจ ดีใจที่ว่ามีเพิ่นมาซอย เดี๋ยวเอา สวัสดีค่ะ คุณตาซัน พันธินา สวัสดีครับ สวัสดีค่ะ แล้วก็พ่อเสิร์ช พ่อเสิร์ช กินข้าวไป บ่ยากหรอกครับ บ่ยาก ค่ะ เอาตากินข้าวไป กินข้าวเด้อ สบาย สบายครับ ค่ะ ไปอีหลีล่ะน้องเจ้าก็ได้ เออ แกไปดีสมสุขครับ ตาเข้มๆ ตาอย่างนี้คือ ผู้เป็นตาไปกับบ่ไปเนาะ ผู้บ่เป็นตาไปกับไปก่อน จังว่านี่ล่ะ ว่าแกสิตายบ่เป็นหมู่นี่ เออ ว้าย ฟังตะวาน คนจนผู้ยิ่งใหญ่บ่ตายง่ายดอก แม่น เพิ่นว่า คนจนไม่นานนี่ รวย หลวงพ่อวัดกลาง หลวงพ่อสะค้อนตั้งฉายาให้ลาว รวยไม่ทนจนไม่นานพะนะ ผู้ยิ่งใหญ่ คนจนผู้ยิ่งใหญ่พะนะ คนจนผู้ยิ่งใหญ่ จ้า เอา แกไปดีสมสุขแล้วบัดนี้ ลาวไปดีไปสำบายแล้ว บ่ได้ยากนำ บ่ได้ยากอีกแล้ว ให้วางซั่นโลดเนาะ ปิดตำนานบักจอบร้อยแล้ว เออ บักจอบร้อย บัดนี้ไปจอบอยู่พุ้นละบาด เออ ปิดตำนานบักจอบร้อย ไปจอบอยู่พุ้นละ ครับ ซุ่มอยู่พุ้นละมาดึงเอาอ่ะ แม่น ครับผม กินข้าวเด้อลูกเด้อ ไปจอบร้อยอยู่รอพุ้นละ เออ ปิดตำนาน เออ บักจอบร้อย เอาเขาเจ้าพุ้นละเนาะ เออ เอาไป ไป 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 ผู้อยู่ก็สู้ต่อไป ค่ะ ดิ้นรนต่อไป ชีวิตไม่สิ้น เราต้องดิ้นต่อไป ดิ้นต่อไป ค่ะ มนุษย์มานา ถือว่าเป็นวงเวียนชีวิต ครับ เป็นวิถีชีวิตของมนุษย์เนาะ บ่ว่าสิเป็นไผดอก อยู่คือกันเบิด มันก็บ่เป็นแต่เฮา เป็นทั่วโลกทั่วประเทศเนาะพ่อ ครับ ถือว่าธรรมดา สมัยยายป๋าเราก็ไปแล้วล่ะ เออ ครับ เอา ขอบคุณหลายๆ ครับ ซอยลูกซอยหลานเบิ่งแยงเด้อ จ้า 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 เออ เก็บไป เก็บไป เก็บให้มันเป็นระเบียบเรียบร้อย ซอยกันลูกหลาน ร่วมด้วยช่วยกัน คันซั่นก็บ่เป็นงาน ร่วมด้วยช่วยกันเก็บให้มันดูดี ให้มันจักหน่อยแขกเกือก็จะมา เออ เอาผ่อนนั่น ผ่อนโทรโฟนลงจักหน่อยแน่แม่ จ้า เอาเสียงพอดี อันนี้มันเสียงเอโคโพด สวัสดีค่ะพี่น้อง สวัสดีค่ะ สวัสดีค่ะ แม่ๆ ทุกแม่ๆ เด้อ อันพากันเฮ็ดหยังเนาะค่ะ โอ้ย จ้า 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 เอา เข้าใจเนาะ เข้าใจกันเนาะ ค่ะ เอา ลาวก็ไปสำบายแล้วล่ะ ลาวไปอยู่ดีสมสุขแล้ว ลาวบ่ได้ดิ้นรนต่อไปอีก เฮาก็ต้องดิ้นรน ผู้อยู่ก็สู้ไป ละพัน ละพันเดียวละ นี่มาเขียนชื่อ อยู่ข้างนอก ผู้ใดลืมโทรศัพท์ ไหนโทรศัพท์ให้ลูก นี่ไหม อยู่นอกมองกินข้าว วางไว้ลูก วางไว้ ให้เพิ่นมาถามหา เอา ได้บ่ โอเค สวัสดีค่ะ นี่มันน้อย แม่พ่อจะเที่ยวแม่ตูน เอาซะเนาะ เอาจัก 13 นาที เอ้ย ทำนั่นแหละ พี่น้อง บรรยากาศตอนนี้ แม่สุภาพกำลังสิ กำลังเปิด พ่อย่างลงมาจากเพิ่นเฮียนแม่ก็ยุ่งๆ ว่าเลยเอาว่า นี่ก็เป็นเพลงประเพณีของเฮาค่ะ ก็คือผ้าขนหนูยาวคือกัน เอาแบบไหน แบบยาวๆ ของแม่น่ะ ไปบ้านแม่จะสิมาใหม่เดี๋ยว จ้าแม่ สูตรมาผู้ใดประกาศไป ประกาศหลายที แต่ว่าอันนี้ประกาศ กันเทื่อสุดท้าย เอาปิดคลิปไว้ก่อน เอาค่ะพี่น้อง คลิปนี้ฝากไว้ส่ำนี้เด้อค่ะเด้อ เพราะว่ามันยังมีคลิปหน้าอีกต่อไป อีก แม่นค่ะ เบิ่งแล้วให้กดไลค์กดแชร์กดติดตามกดซับสไครบ์ใบบักกูดพร้อม พร้อมทั้งหมากกะโลง เอา โพดโพบักโม่บักแตงจวดจาดฟาดบึ้มพันนะ เอามาโหลดเถาะ เอามาโหลดเถาะ สวัสดีค่ะ